여러분, 한밤중에 화장실에서 이상한 소리가 들린다면 어떨 것 같아요? 이 소리의 정체가 알고 보니 이웃집 강아지였다는데요. 한 사람이 밤늦게 화장실을 갔다가 벽에서 뭔가 긁는 소리를 들었대요. 처음엔 귀신인가 싶어서 엄청 무서웠는데 계속 들어보니까 강아지가 낑낑거리는 소리였던 거죠. 알고 보니 옆집 강아지가 욕실 배수관 근처에서 주인을 기다리다가 벽을 긁었던 거라고 해요. 이 사연이 올라오자 누리꾼들은 깜짝 놀랐겠다. 우리 집 강아지도 화장실 앞에서 기다린다 같은 반응을 보였어요. 여러분도 비슷한 경험 있나요? 댓글로 알려주세요.